Dinelli is jubilant with confirmation that Piero Capo has been neutralized. He's been as good as his word and offered his full support. Guess for him it's a matter of honor. Not that the partisans necessarily want Dinelli's help. Many in the resistance have as much reason to despise the Mafia as they do the fascists. Weaver's informant has contacted him again. Major Hans Dorfman, one of Boehm's top men. His adjutant, no less. This time, he says he has information he must deliver in person. Says he knows where Kessler is. โอเคครับสวัสดีครับนี่คือรายการ Credit Bear Gamer ตอนนี้เดี๋ยวเกม Sniper Elite ในพาร์ทที่6นะครับอยู่กับมิสเตอร์แป๊บคนเดิมเพิ่มเติมคือแม่งเงียบไม่มีอะไรคุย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 เอาของก่อนเก็บของกันแหมเอาของอย่างนี้ไม่ต้องเอาของLagazino Coastal Facility unusually successful at sinking Allied shipping. Neutralize naval guns and radar technology. Out. Red Fox out. Out. โอเคคุยบอกว่าให้ไปทำลายปืนอเมริกันอเมริกันในชายหาดครับThe SOE Commando. SOE Commando. Something tells me you're not interested in metals. Where's Andreas Kessler? We need him alive. Oh, Kessler is up at the coastal facility in Magazzeno, buried with his books and booze. Why should I trust you? Why would anyone trust a traitor? Weaver knows my... จำหน้าของคนนี้ไว้แป๊บจงจำหน้าของคนนี้ไว้อ่า He's a viaduct, no? Listen, Lieutenant, the war is becoming unpredictable if the Allies push through. I get it. You're just hedging your bets. All I ask is you remember me, if and when the time comes, Lieutenant. Lieutenant.จนจำหน้าของคนนี้ไว้จะเสิร์ฟสิงไฟได้ยังไงตอนนี้ผมมาเป็นเปิดมาใช้ Green Field นะครับนี่แหละเพื่ออาจจะยิงแรงขึ้นเป็นแค่เล็บขอเล่าอีกแล้ว Friend now Carl Signor Dinelli just wants to make you safe ตัวเอาเลฟิลมาไม่ใช่เหรอแล้วปืนนี้มาจากไหนเนี่ยYou need to do yours. ทักซีนแค่วันนี้ Help the partisans. Help the partisans. Perhaps some information will convince you of our good intentions. Intention. Try me. The components from the dockyard. They were transported here. Interesting. Why? Who knows? Perhaps the Germans are hiding something.We are friends now, huh? Sure we are. เอวล่ออย่างเดียวเลยป่ะไอ้นี่มันบ้าป่ะคุยกับคนเดิมครับคนเดิมคนเดิมกำลังเขี่ยนั่งเขี่ยอะไรอยู่เขี่ยแล้ว Just Kessler. The coastal facility at Magazzeno is a key code-breaking center.Let's find out how much Boehm's people know about the Allied plan, right? I'll see what I can do. What else? Well, Dinelli's as good as his word. He's got information for us. What is it? What's this? Boehm has a confidant. Goes by the name of Major Klaus Rothbauer. Those two have been in communication regularly. You think he knows Boehm's plans? Racing certainty, my friend. Let's go get him. Whoa, muchacho! Rothbauer's mansion is heavily fortified. Even for you, it would be impossible. No, no, for now, let's focus on the coastal facility as our priority. จ้ะป่ะ
แป๊บปะอยู่ไหนเนี่ยทำพิมพ์ออกมาแล้วสตาร์ทเนี่ยสนุกมากคนเดียวหรือสองคนมาแล้วมาแล้วไปอินขึ้นมาบันไดบันไดไม่มีเหรอถามจริงเถอะมาเริ่มภารกิจนำทางกดแมปก่อนเอาตรงไหนดีทางนี้กันเลยไหมเอสทอยกันอ่ะโอเคกาตะเกียงมาตั้งไว้เนี่ยกดMore to this place than meets the eye. Have to be careful. Oh. มากมากเปิดตกใจนะเฮ้ยมันมีเสียงปิดได้ไหมเป็นเสียงปืนใหญ่ปิดโอเคนาวีกันเอาเสียมาไม่แค่ตกใจเฉยตกใจตกใจคนหนึ่งมันต้องอย่างนี้สิแป๊บเอามายิงรถแล้วกันกันเรื่องยิงรถคอยบอกแต่ย้ายมันรถตัวกันนะไปแล้วไปแล้วแม่ยิงเรื่องยิงรถนี่ขอให้บอกแป๊บเลยครับยังบอร์เรอร์คิดว่าจะรอดเหรอนี่มันแอมิโตแพนเซอร์ฟอร์ได้ไหมเนี่ยน่าจะว่าแล้วล่ะป่ะไลน์ไปเดี๋ยวมันจะมาขอส่องด่วนมีไหมโอเคไม่มีไปเดี๋ยวขอรุดของก่อนนะของก่อนออฟฟิเซอร์ที่ตายไปเมื่อกี้อยู่ไหนวะโอ้ยนี่พิมพ์แล้วThink I've grabbed all I can. Hey, he's my head. My son, Jack. I'm just running now. Okay, okay. Tang-kong, what? Leung Boom, this, ขอให้บอกแป๊บเลยครับระเบิดมันมากยอมรับเลยโอ้โหบึ้มบึ้มทีโอ้โหระเบิดยัดอะไรมันระเบิดขนาดนี้ไหมเนี่ยข้างในมีไหมข้างในเออมีคนเห็นมีคนเห็นอาดีจังวะอยู่ไหนวะมันอยู่แถวเนี้ยแต่มันไม่รู้ว่ามันอยู่ไหนเจอแล้วตอนนี้เดินเอคนวิทยุไปทำลายกันก่อนไปไปทำลายปืนใหญ่ก่อนปืนใหญ่เทเลอรี่นาวีกันนาวีกันเป็นปืนเป็นปืนยิงเรือใช่ไหมเนี่ยเรือ
เป๊ะโหเยอะเยอะเยอะอยู่ตรงหน้าประตูมั้ยเนี่ยสองบ้างเยอะไม่น่าได้ขึ้นไปข้างบนไหมหรือว่าขึ้นขึ้นดีกว่าขึ้นสองขึ้นไหม no more to find here ใช่ไปแล้วหนึ่งแป๊บแป๊บหนึ่งมีไม่มีกับดักเว้ยเสียดายว่ะถ้าว่ากับดักไปก็ดีสิมาตรงไหมเออหรือมากับดักมาช่องเฮ้ยคลิปไม้หนึ่งเดี๋ยววางคลิปไม้ก่อนระเบิดเลยนะแล้วก็กลับละแล้วก่อยไม่เห็นนี่ฮะเนี่ยทำอะไรนะแป๊บทำไมมันเหลืองมันได้ยินเสียงล้อมั้ยแข่งอะไรทำล้อไว้ยังไม่เจอวางระเบิดละกลับกันเฮ้ยมันขึ้นไปละโอเคดีก่อนดิเนี่ยต่อไปก็ destroy machine ว่ะจะไป destroy ไอ้เครื่องยนต์ก่อนแป๊บจะออกไปไหนไปนี่ก่อนมาทางล่างมาข้างล่างโหแม่งเยอะว่ะเยอะ This will come in very useful ส่วนใหญ่มันอยู่ข้างบนถ้าเราไปข้างล่างคงน่าจะปลอดภัยกว่าเออกันระวังข้างล่างก็น่าจะมีนะเออมีอยู่บางทีมันหลอกตาเปิดไว้ตรวจซ้อนไหมเนี่ยที่มันหันมาเฮ้ยยังไม่เห็นมันขึ้นไปละโอเคดีมากเฮ้ยมีตัวซ้อนอื้อว่าเอ้ยมีตัวมาข้างหลังวิทยุไปแล้ววิทยุเรียบเกือบละเกือบเห็นละเกือบเห็นละเแอบโยนได้ครับมาอีกไปอีกทีหนึ่งโอเคไม่ไหวว่ะเดี๋ยวเพิ่มมาอีกจะได้ยิงแบบเดี๋ยวได้ระเบิดแบบตุ้มตามมาแล้วแมชชีนอยู่คนประตูอยู่ทางโน้นหมดเราล่อมาไปทางโน้นเอ้าโอ้โหทางได้ใช้เลยอือลอยไปจะอยู่ข้างบนนะออฟฟิเซอร์ต้องชิ่งวิ่งเข้าข้างในแต่ระเบิดให Well, well. Google. ทำลายQuite an operation. ผมครบไม่กลัวไฟช็อตเลยแล้วหนีนี่ต่อไปก็ไปตรงกลางไป
ระวังด้วยเยอะไปรถถังมองเห็นไหมเนี่ยไม่เห็นไม่เห็นไม่เห็นมั้งเออจะได้มีตัวเดินเนี่ยขอหน่อยเถอะแพงขับช้าทำให้ขับช้านั่นแหละจะได้ซื้อเวลาหน่อยซื้อเวลาเท่ามาก่อนเออก็ต้องไอ้เนี่ยเฮ้ยแฮกเกอร์อีกตัวนึงอยู่นี่อีกตัวนึงอยู่นี่ไปละเจอในควาเชมไปก่อนก็ได้มึงเป็นไปหาลูกขอไปลูกของเหลือ2ตัวอยู่ข้างในไม่ต้องตกใจเหลือไม่ต้องเครียดเพราะว่า2ตัวนี้เราได้แล้วไปแม่งเห็นศพรถของ nothing else เอาไงต่อต่างคนไปนอนแล้วกลางเยี่ยม very good job officer ยังไม่ได้มาเดี๋ยวยิงเคลียร์ทางให้ those smaller ones look pretty lethal too มันบั๊กอ่ะนั่นแหละใช่บั๊กดีแล้วดีแล้วมันจะได้ยิงมันจะได้นิ่งๆหน่อยแล้วก็บนเริ่มสงสัยแล้วหนีแล้วมีอีกไหมเนี่ยออฟฟิเซอร์ยืนสบายเลยสงสัยเหรอสงสัยก็ตายซะเออหน้าแตกเฮ้ยแป๊บทัศน์เฝ้าว่ะตรงนี้ตรงนี้อะไรทัศน์เฝ้าตรงนี้หอยตัวที่ตายมันนึกว่าเออมาดูมันเนี่ยดูเก็บไว้ก่อนเดี๋ยวมีคนมาตรงออกจากนี่ตกใจเอาสันมานี่ก่อนดูมันยิงมานะตกใจก็ตายซะปัดรถถังกำลังอ้อมมาที่เดิมไหนๆมาเหรอดูที่แผนที่ไปดูที่ไอคอนก่อนสบายสบายชิวๆครับวันนี้แต่รีบๆนิดนึงเดี๋ยวเป็นชั่วโมงโอเคปึ๊บเมื่อกี้มันเห็นอะไรวะเมื่อกี้เห็นอะไรบ๊อบวะโอ้เป็นเหล็กตกเจอหมดเลยหาก่อนเฮ้ยเจอแล้วปะน่าจะใช่ใช่การระเบิดบั๊กเหรอแงครับขอเอกสารเรียบร้อยโอเคเล็กหนึ่งที่เอกสารรับไปคิวออฟฟิเซอร์หรือเอาไอ้ตรงกลางก่อนงั้นตรงกลางก่อนแล้วกันมาอ่ามันใกล้ใกล้ใกล้ก่อนเอ๊ะเราอยู่ไหนวะอยู่นี่ไปตรงนู้นเหรอขึ้นไปทางนู้นแอนดรีกำลังกินน้ำแล้วมาแป๊บมาไปนี่เลยมาแป๊บหนึ่ง
เอาข้างบนก่อนใช่ไหมรถข้างล่างกันดิเอาข้างล่างก่อนดีกว่าข้างล่างไปคิวออฟฟิเซอร์ไปทำลายปืนก่อนดีสุดเฮ้ยเฮ้ยแค่มันCan't find anything else. Done. I need my weapon. โอ้ยสองตัวนี้แม่งไม่นิ่งว่ะใจเย็นแป๊บใจเย็นใจเย็นสองตัวนี้มันไม่นิ่งจับมาแล้วแล้วก็ตัวอยู่ในบ้านมันระเบิดปืนเลยเดี๋ยวจัดการเปลี่ยนเป็นปืนนี่ก่อนนะเหมือนพกเก็บเสียงใส่สเปเซอร์โอ้ของเยอะโอ้ของเยอะมาแล้วเอ๊ต้นนึงอยู่ไหนวะร่างแค่นั้นเรือไอ้ต้องสนใจมันอันมันมองไม่เห็นเราเราอยู่ในที่สูงว่ะขออภัยขออภัยด้วยครับพอดีหมามันชอบหอนตอนผิดเวลาช่วงนี้ไม่อยาตะโกนนะครับแอะไปเร็วครับไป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 ที่อื่นเลยไปไปดูคนในข้างล่างสงสัยไม่ต้องสนใจไม่สนใจโอ้ยมันเห็นไหมออฟฟิเซอร์อยู่ไหนวะเอาให้ข้าออฟฟิเซอร์สไนเปอร์เนี่ยสปาร์ตเตอร์ตายแล้วหานี่ก่อนไอออฟฟิเซอร์นี่ลงมาได้มั้ยอย่าเลยอย่าเลยเลยคุ้มตอนทางลัดให้ข้าออฟฟิเซอร์ แล้วออฟฟิเซอร์อยู่ไหนเป็นพาร์ตี้อยู่คนละที่กันอยู่คนละที่คุณอยู่ตรงนู้นไปไม่ต้องสนใจเปิดปืนกันแป๊บชิบหายละเขาถามมาเรียนเลยมาหลบก่อนแป๊บหลบก่อนมาหินมาหินโอ้ยเชี่ยโอ้ป้าโอ้แป๊บเองนี่แบบว่าบู๊เลยนะจนหน้ามันก็ไม่ตัดโอ้ตกมันจริงเรื่องต้นเลยมันมีเรือด้วยใช่ไหมเมื่อกี้เรือมันอยู่มีเรือ
ัดแล้วมันเป็นไรโอ้ได้ไม่แข็งไอ้มันตัวกันจะฟาดอุ้ยโอ้ยชิบละโดนเข้าแล้วตามบอมบี้ทับหน้าเลยแม่ให้ตายจะมาตอนนี้มาระเบิดปืนหนึ่งตามตัวนางวิ่งตามมา Think I've grabbed all I can ป่ะนี่นี่นี่ไปหลบอยู่ตรงนี้เนี่ยป้อมโอเคมันเลิกดีละมันขาวละมันเหลืองละไปตรงนี้ตรงนี้กันอ่ะเป็นป้อมปืนที่นะSatchel bombs at the base would destroy it. Although I'll have to be prepared for some intervention. อะไรมาสงสัยเข้ามานั่นแหละก้มลงไปดูโผล่ขึ้นมาเนี่ยออฟฟิเซอร์ออฟฟิเซอร์ตายตายอยู่ข้างหลังก็ไม่เห็นอีกยังไม่รู้ตัวอีกไปเลยไม่รู้ตัวเอ๊ะมันมาแล้วมาละเฮ้ยใครยิงอ่ะการเห็นด้วยโอ้โหทำไมตีลังกาแบบติดโทษอ่ะเรียบปะไปทำลายก่อนทำลายปืนที่มันแปลกๆนี่นะปืนแปลกๆไปยิงเรือใช่ไหมเนี่ยใช่แล้วก็ปืน AA ชื่อปืนชื่ออะไรนะแบงเพิ่งไปแล้วป้อมปืนแรง38ลุดของก่อนคนมันเหมือนไส้อะนะอยากลองยิงเรือสักครั้งเดียวสักครั้งในชีวิตยิงเลยยากแต่ไม่ได้ว่ะแม่งคืนที่สองลำด้วยอยากไปยุ่งดีกว่าชื่อแต่ไม่มีเก็บเสียงละแป๊บๆๆเปิดตรงนี้แล้วเปิดตรงนี้แล้วเปิดข้างในต่อไปก็ไปตรงกลางป่ะไปตรงกลางกันพันธมิตรบุกมาคือไม่ต้องทำอะไรแล้วใช่เหมือนเรามาแบบว่า2คนเท่ากับ 2,000 อ่ะเข้ามาถล่มจะเข้าตรงไหนเดียวเนี่ยไปเดินอ้อมไกลเลยไกลดิใครว่าไม่ไกลเดินอ้อมไกลไม่อ้อมไกลนะได้ดอกไม้ป่ะเอ้าเนี่ยก็ถามมาแป๊บได้ดอกไม้ไม่ได้ดอกไม้ดอกไม้ก็ถามมาแป๊บว่าไงดีหาอะไรวางดีไหมไม่มีเนี่ยไม่มีเทเลอร์ไมล์อ่ะมีแต่เอานี่ไปเลยมีเอสไมล์อะไรจะไปวางให้ทำรถถังไว้ให้ด้วยตอนนี้รถถังกำลังใกล้มาละอันนี้มันกำลังเลี้ยวแบบช้าๆเอ้ยแต่เราไปเลยก็ได้นะเพราะว่ามีทางอ้อมอยู่มีบันไดทางอ้อมอันนี้รถถังแต่ว่าแค่วางไว้แบบนั้นก็ได้วางได้ทำไมวะนะกับ
แตนมายรอเดี๋ยวเพิ่งรอให้มันไปก่อนมันจะเหยียบไหมเนี่ยถ้ามันเหยียบก็เดี๋ยวยิงเลยปืนพกไปยิงโอ้ยมันจะเห็นช้าช้าทำไมไม่ต้อมเหยียบไหมเหยียบไหมเหยียบเหยียบต้องเหยียบให้ได้ต้องเหยียบต้องเหยียบแล้วจังหวะนี้เหยียบไหมจะเหยียบไหมเหยียบเหยียบเหยียบไหมเหยียบไหมเชื่อเฉียบนิดเดียวเหยียบไหมจะเหยียบไหมเหยียบเหยียบไหมจริงเลยห่วยไม่เป็นไรด้วยไปครับเจ็บนิดเดียวความครับอ๋อช่างแม่งครับช่างไม่ช่างไม่ตกใจสองคนมาชิมเจเกอร์แต่สไนเปอร์สไนเปอร์มันกำลังส่องไม่เหยียบแน่ง่ายๆเอาไว้ตรงล้อไอ้ที่มันล้อเหยียบอะล้อเหยียบถนนแม่งกว้างกะไม่ถูกวางอีกก็ได้ไหมเอาไอ้แลนด์ไมล์เออมันจะได้เว้ยเนี่ยเมื่อกี้ก็วางทั้งสองอันเลยได้เดี๋ยวมันก็ระเบิดเองแหละตกใจอะไรวะตกใจทำไมหลบตรงนี้เป็นมุมอับเฮ้ยเนี่ยแป๊บปะไปเสียเวลาเดินทางลัดได้ไหมข้าได้3ตัวได้3ตัวเดินทางลัดเอาไปตรงนี้หรือเอาไอ้ตรงนี้ก่อนเอากลางหรือไอ้ตรงนี้ก่อนเอากาก่อนแล้วกันเอากาก่อนกาเดินวนไปวนมาโอ้ถนนแววมากมันเยอะเข้าใจ yes. เฮ้ยระวังนะมันมีหัวป้อมรถถังอะเจอฐานลาบเข้าอุโมงค์นี่แล้วกันมาข้างในแล้วข้างนอกไปซ้ายขวาไม่มีกระสุนคิดว่าจะยิงไม่โดนเหรอกับฟิสเซอร์อยู่ข้างในถ้าปิดปากเฮ้ยเออตัวได้เดินออกมาเร็วคว้าปืนพกมาเดินออกมาแล้วเดี๋ยวอ๋อใช่เป็นปืนแน่เก็บไปไปดูข้างนอกกันทำไมกันก็ไปตรงนี้ตรงนี้ไปตรงไหนดีอ๋อนี่ป้อมปืนนะทำไมในไอ้ใต้ดินไม่มีใครอยู่นะหรือว่าทหารมันวิ่งออกไปข้างนอกหมดแล้วมันวิ่งออกไปข้างนอกหมดแล้วไปออฟฟิเซอร์ยังอยู่คนเดียวไปตรงไหนดีไปตรงไหนดีไปตรงนี้แล้วกันไอ้ข้างในซอโบเทคไอ้ระเบิดไอ้ระเบิดกันเดินไปรถถังกำลังขับขึ้นมามันช้ามันขับช้าปล่อยมันไปเอาว่านั่นแหละเดี๋ยวมันไปเหยียบไปไว้งั้นแหละถ้ามันไม่เหยียบเองก็ปล่อยมันไปปล่อยมันไปเดี๋ยวมันอาจจะหักหลบเหยียบก็ได้ไม่ใช่แล้วมาละหันหลังมาละนั่นแหละเอาหันหลังไปด้วยเห็นแล้วปะเดินด้วยเดินอย่างพระเอกมันคงไม่เห็นหรอกเอ้ยใครเดินอยู่บนถนนไหมปืนเงียบเลยครับปืนอะไรเนี่ยปืนตารีไงดีวะ destroying these would wreck the operation เจ็บแค่อย่างกับลงไฟฟ้าไอ้พวกเด็กช่างวัดดีหนุ่ม
ไปออฟฟิเซอร์มากกว่าเอ๊ะออฟฟิเซอร์เห็นแป๊บหลบหลบหลบเดี๋ยวมันไม่ตายกันสุดหมดแล้วหาหน้าเอกห้ามพูดเลยหาขอยิงกันกลางโลไฟฟ้ายัดคือการโทษไม่สนใจละบู๊บู๊ก็บู๊มามันบอกให้เราทำอะไรนะให้เราลงไปข้างล่างอ่ะใช่ไหมกันเละเทะมีการเละเทะครับข้างล่างมันชี้ทางไหนวะเดสทอยเหรอถ้ามันว่าเดสทอยระเบิดไอโรงงานนี่จะปะนวัตกรรมที่อะไรวะเนี่ยน่าจะโรงงานไฟฟ้าหรือมั้งไปดูดิปั๊บปั๊บปั๊บข้างข้างโอ้ยเชียร์ข้างล่างไม่ใช่ข้างข้างโอ้ยเราโดนระเบิดอ้าวไอ้เชียร์อะไรวะเนี่ยตัดฮ่าไม่น่าวิ่งมาเลยตายคู่เอาใหม่เอาไม่ต้องแล้วต้องบู๊แล้วนี่วะเราต้องดูว่าจัดระเบิดตรงไหนทำยังไงวะเนี่ยเข้าตากรรมการ7อ๋อ Destroy อะไรนะว่าบอกว่าอะไรเนี่ย Destroy The Mercury Analysis นั่นแหละมัน Destroy ตรงไหนเดี๋ยวลงไปดูข้างล่างกันแล้วกันข้างล่างมาข้างล่างมาครับนี่ข้างล่างก่อนเอ๊ะภาพขาวดำเนี่ยเข้าฝางโอ้โหได้ดัดฟันแล้วรีเอนฟิลตัดฟันฟรีไม่ต้องปอกใครข้างบนไปหาเดี๋ยวลองเดินดูข้างล่างให้ระเบิดยังไงวะมันกำลังประกอบรูปปืนใหญ่นะใส่ดินประสิทธิ์เต็มเลยไปตรงนู้นก่อนแป๊บปะที่มันมีเครื่องหมายบอกตรงนู้นก่อนเดี๋ยวรูดก่อนต้องวิ่งไปทำลูกกระสุนเก็บเองอะเก็บด้วยระเบิดก่อนไม่มีโค้ดเปิดต้องระเบิดเองยิงแม่งเลยเวลาปั้นกระดกข้างบนขึ้นไปได้ไหมเนี่ยได้เนี่ยให้ทำลายเลยกำลังวิ่งมาทำไมระเบิดไม่หมดวะไอ้สัสระเบิดแค่สองรูปถ้ามันไม่เลือกให้ทำอะไรระเบิดตรงนั้นหรือเปล่าลองโยน TNT ไปสักลูกดิครับโอ้โหเดี๋ยวใครสงสัยวะก็สงสัยช่างแม่งอ่ะเราไม่แคร์เราวิ่งแบบไม่มีอะไรเกิดขึ้นขวดนั้นอ่ะมันอยู่ไหนวะใช่ไหมไปลงมาตามปลาระเบิดไปมาข้างบนแล้วตรงทางลัดมาข้างล่างเลยเฮ้ไม่ต้องแล้วตรงสเตลว่ะระเบิดสักขนาดนี้มันก็ไม่สมจริงสิไอ้ดุมปักมือเนี่ยใครวะนั่นอ่ะครับ
ปันครับฮอตสไนเปอร์ยิงมากเลยสัตว์เฮ้ยกลางกระบาลเลยยิงไงตรงนั้นดิไอ้ที่มันเนี่ยเมื่อกี้เห็นอะไรอยู่อันนึงอ๋ออันนี้หรือเปล่าแน่ๆเลยไม่ได้ต้องข้างบนแป้งครบไม่ว่าอะไรอ่ะให้เดสทอยแล้วจะเดสทอยยังไงอันนั้นอ่ะโอ้ยเชี่ยอ๋อนี่ไงยิงโอ้แม่งโคตรแรงเลยระเบิดยิงอะไรยิงไอ้วงกลมสีฟ้าอือมารู้แล้วยิงเอาเลยเชี่ยเฮ้ยเดี๋ยวเห็นเอ็งถือทอมสันยิงอ่ะอ่ะใช่เหรอโอ้ยข้างล่างมาทำจะตายรักษาก่อนรักษาก่อนมาทำการออกมายิงกระดมยิงมันตายแล้วโอ้โหตายหาเลยทีนี้เอ๊ะอีกที่หนึ่งอยู่ไหนวะอีกที่หนึ่งอ๋อเนี่ยโอเคสำเร็จปะตรงไฟฟ้าพวกมันก็ไม่เหลือแล้วตูมต่อไปก็ตรงนี้แล้วกันเราต้องไปที่เอาโลเคทเอาโลเคทเคสเตอร์หรือจะเอาอะไรเดี๋ยวทำลายกันกันต้องวิ่งอ้อมไปอีกโลเคทเคสเตอร์เลยไหมอ่ะโลเคทนี่แหละโลเคทไปเลยเดี๋ยวค่อยเล่นต่อนี้รอบมันเห็นว่าแบบเดี๋ยวนั้นปะไม่ต้องอันนี้ละปะเออแค่มีตัวสงสัยอ่ะอ้อมทางนี้แต่มันรู้แล้วป่ะควักปืนนี่ปืนบู๊มาเลยไปให้เก็บพักทำสารออกมาแล้วเป้าหมายอุ้ยสไนเปอร์โอ้โหเกือบตายสไนเปอร์ไรเฟิลยิงมันอย่าเชื่อื้อเลยไหนละตายละเจออยู่ข้างบนโหทำดูตรงนั้นดิโคตรเยอะเลยยิ่งเท่โอ้เฮ้ยแม่ข้าหนึ่งเมื่อเนี่ยไม่เขาข้างในเออไอ้ยังวิ่งมาเป็นแถวเลยสุดท้ายแล้วมันมาข้างล่างครับเตรียมปืนไว้ข้างล่างดูเดี๋ยวขอนี่ก่อนเออ S my เออนั่นแหละ S my วิ่งมาแล้วมาเริ่มรีบวิ่งขึ้นมาหน้าเธอเอาล่วงนี่ระเบิดจนล่วงโอ้โหระเบิดกระหน่ำมามากปูแม่งเลยครับการทำสันไปไปหาเนี่ยไปบอกตัวสุดท้ายฟักปืนไรเฟิลยิงทำไมไม่มาให้เยอะกว่านี้ไอ้หนุ่มออฟฟิเซอร์นำทัพมาตายโดนแรกเลยเนี่ยดูเลือดก่อนป่ะก็ระวังได้ด้วยไอ้นั่นแหละเฮ้ยเดี๋ยวสไนเปอร์ดิสไนเปอร์ตัวปัญหาโอ้ยอยู่ไหนอย่าวิ่งกับมันเลยลำบากตะข่ายมันบังครับดักอยู่งั้นก็ยังไงเดี๋ยววะจะวิ่งขึ้นไปดีไหมวิ่งออกไปที่มังเกอร์ก็มองไปเดี๋ยวผมมาน่าวิ่งไปได้ถ้าวิ่งขึ้นตะวันได้นี่ดีน่าไปแล้วกันเอ้ย
ดีแล้วก็ไปไปอ้อมหรือว่าเราเปลี่ยนแผนไประเบิดปืนก่อนไประเบิดปืนก่อนปะเปลี่ยนแผนเซ็งเป็ดได้มันต้อนรับเราดีเกินไม่น่าถามมันเลยว่าทำไมไม่เอามาเยอะขนาดทำไมไม่เอาเยอะเยอะแบบว่าโคตรพี่มหากองทัพเลยล่ะแม่งยกมาจริงด้วยไปยังไม่ทันนะทำลายปืนใหญ่ลาก่อยเดี๋ยวเจอกันรถถังนั่นน่าจะพังแล้วมั้งพังแล้วเรียบร้อยพังละจะได้ผลจะได้ผลใช่แต่ที่รู้คือมันเหยียบโดนไหมโดนเพราะวางทั้งแลนด์ไมล์ทั้ง TNT แต่รอบแรกก็ไม่โดนหน้าประตูอย่างเลยดีกว่าในหัวป้อมแฮมเซอร์เยอะไหมมันไงมันยังหันอยู่เลยไปยิงเรือครับบวกกับป้อมปืนไหมครับมาระเบิดเลยสวัสดีโตขึ้นไประเบิดป้อมปืนกันเนี่ยสไนเปอร์น่าจะอยู่บนหลังคาเนี่ยเมื่อกี้มี2ตัวบึ้มบึ้มแบบง่ายๆเดี๋ยวไปเคลียร์ข้างในให้เคลียร์ป้อมปืนกันวิ่งตัดหน้าปืนแม่งเลยเฮ้ยใครเนี่ย มีการยิงมาด้วยหมอบแล้วหมอบแล้วเรียบร้อยความปืนกระเด็นกระจายต่อไปก็ตรงนี้แล้วกันตรงนี้ยินท่อไหมเนี่ยเราต้องไปข้างบนว่ะไปเพราะว่ามีในทางเชื่อมอยู่ไปข้างบนไฮเปอร์ใจเย็นไฮเปอร์ตายให้อีกตัวหนึ่งตรงนู้นมาแล้วให้มันยิงมาไอ้ไม่กลัวยิงสไนเปอร์ดิเอออยู่ตรงนู้นได้บายดาวเทียมเอ้ยดาวเทียมดาวเทียมกันระเบิดแล้วไอ้แป๊บแล้วดาวเทียมกันระเบิดแล้วจะยิงอะไรตอนนี้ก็พอไอ้ยิงสไนเปอร์ยิงสไนเปอร์โอ้ยสไนเปอร์ยิงโอ้ยดาวเทียมระเบิดโดนสไนเปอร์ยิงตายโอเคโอเคโอเคเราไปแล้วสไนเปอร์3ตัวทำระวังโอ้เชื่อเลยเห็นแล้วเห็นไหมเห็นแล้วจะไปช่วยเอกก่อนยังอยู่มันใส่ไฟฉายได้ไงดวงอาทิตย์ก็ไม่มีหลบไปหลบไปหลบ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 อะไรตายแบบหลบซ่อนเอ้ยอะไรวะนั่นอ่ะทามไนเปอร์สองตัวอยู่ข้างบนสามตัวสามตัวรถถังด้วยยัดเท่เนี่ยพวกเองนี่ไอ้ยิงถังน้ำมันยิงถังน้ำมันชุ่มน้ำตาไปขอบอกให้ไว้ใจตายหาโอ้มีการสไลเดอร์ด้วยมาด้านล่างมาด้านล่างคือการเพื่อการแตกตัวบนก่อนเนี่ยหน้าแตกตายแล้วเรียบร้อยตายหารถถังอีกคันหนึ่งตรงตามอ
ไปโอ้เยอะเยอะว่ะแต่สเนปเปอร์หายไปละก็สบายละเนี่ยรถถัง2คันชิบหายพอตาไรเดอร์มาอย่างเท่ตายหาเลยแต่ว่าโอ้เยอะเยอะหมดภาพวิ่งมาแล้วฟาชิมฟาชิมเชคเกอร์เยอะจังวะโอ้ยนี่มันถึกที่ท้ายใส่ชุดเกาะมาไปไปไปมาอย่างเกลียดเลยแหมเก็บของได้เยอะเลยดีเชียวไปหานี่เลยโอเคแต่มันเยอะรถอยู่ตรงไหนวะเห็นรถในแผนที่เอ้ยไปบึ้มปืนไปดิบึ้มเนี่ยปืนเนี่ยก่อนบึ้มปืนบึ้มรถก่อนไปครับรถถังเนี่ยชิบหายช้ากับช้าไม่เห็นกูแล้วเฮ้ยหลบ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 แม่หมดรถถังไม่พังถังไม่พังโอ้ยเชี่ยสปอร์ตคาร์อยู่ตรงนี้สปอร์ตคาร์เฮ้ยหลบหลบเกือบไปแล้วชีวิตกูเกือบไปรถถังรถถังรถถังโอ้ดิเชษจริงคนขับเนี่ยคนขับกูบอกกูไม่รู้เรื่องเชี่ยอะไรเลยมันปืนมันปืนได้ไม่ยิงซะแบบว่าได้แต่พันปืนก่อนเอาไงดีวะอ้อมอ้อมอ้อมก็มีตัวนี้อีกหาทางยิงไอ้รถนี้ให้ได้โอ้ฟาฟาฟาหลังมาตัวนึงครับฮึหาละแป๊บทำไงก็ได้ให้เบิ้มไอ้รถดีทีมันยิงไอ้ปืนกลอยู่ดูข้างหลังไว้ด้วยเฮ้ยข้างหลังมาข้างหลังมาไอ้ยิงมันยิงมันโอ้ยเชี่ยทำรีบหนีออกจากตรงนี้ตายไม่ตายยิงแม่งเลยแล้วว่าลงไปข้างล่างไหมไม่ได้เอ้ยใครยิงเนี่ยจับตายเอ้ยเอ้ยโทษแป๊บเอาไอ้เชี่ยเอ้ามันเฟลลี่ไฟได้เหรอเนี่ยได้ดิเดี๋ยวรักษากันโอ้ยกับตายว่าใครยิงตัวเอ๊ะมันเหลืองละเหลืองละเดี๋ยวนะหาอะไรบาบึ้มดิเนี่ยเอาอันนี้เฮ้ยเดี๋ยวปึ้มปลาเทียนไปแล้วก็ปลาระเบิดสากปลาร่วม2คนเลยไม่ปลาเป็นเวลาไปแล้วไม่ต้องปลาระเบิดสาก2ลูกพังแน่นอนแล้วก็ไอ้นี่ๆๆแล้วก็ไอ้รถถังรถถังเรียบร้อยรถถังไปปลาคนละด้านกันอาใส่โอ้ยเชี่ยโอ้ยโดนปืนกลเข้าวิถีปืนกลมาเฉยโดนระเบิดพังไหมพังแล้วแต่ยังไม่สนิทโอ้ยยังไม่ตายอีกทามอย่าวิ่งออกมานะทามไปอีกรอบหนึ่งอีกเรื่องเลยโดนรอบนี้ลูกโดนเปิดแน่นอนเรียบร้อยมาโดนไอ้ระเบิดไอ้รถเนี่ยกระเด็นมาต่อไปก็อีกคันหนึ่งอยากเอาหลังงานเนี่ยแม่แล้วแบบว่าบูทีต้องบูทีนี่ทำร้ายหมดเลย
โอ้ใจเย็นใจเย็นหนุ่มใจเย็นใจเย็นจะระเบิดปืนใหญ่เว้ยแล้วตูกดเปิดเสียงยังไงวะเนี่ยปิดเสียงกดแล้ววะโอเคปิดเสียงละดังไงยิงคนขับดิคนขับขับตายหาแล้วโอเคแล้วตัวแล้วตัวจะปิดไงวะเนี่ยปิดไงเนี่ยเฮ้ยไอเสียงไม่ในเกมไงวะดีหรือเปล่าชิบหายหมดแล้วแป๊บ TNT เธอไปกดตัวอะไรอะอะไรอะของแป๊บอะไรเองเรายังมีTNTอยู่ของเองก็ดังไม่เหรอชิบละฮะปิดไงวะปิดไงเนี่ยปิดบีไหมปิดไงวะปิดไงวะพีพีพอพีพีพีไมโครโฟนเอานี่ไปแดกไปเสียเวลายิงแม่งเลยเรียบร้อยรุ่นแรกแกรุ่นสุดเลยอุ้ยเชี่ยโอ้โหเชี่ยไอ้ตัวฟอนตกหน้าเลยมาลองเปิดไปแล้วแล้วสองคนเอาวิ่งไปช่วยกันด้วยเอาปืนพกยิงมันรักษาก่อนรักษาก่อนมาตายหามันแล้วรู้แหลกเลยใช่ไหมรู้แหลกเลยยากจริงเลยนะไปกินเตาคือโอเคไปหาข้างในดิข้างในข้างในอ่ะข้างในตันข้างบนนั่นเลยป่ะอันนี้โอ้โหบึ้มซะขนาดนี้ยังหลับแบบขนาดบึ้มแบบตุ้มตามตุ้มตามไอ้นี่ยังหลับได้ใช่ออกมาคือไม่รู้สึกอะไรเลยไม่รู้สึกเหรอปีนไปไอ้อ้วนปีนไปเออส่งถึงที่เกมมาจะจบ58ไอ้เชี่ยเกือบ1ชั่วโมงเกือบ1ชั่วโมงแล้วแต่38ไม่ก็38ละโอเคแล้วสำหรับวันนี้ขอตัวลาไปก่อนนะครับเจอกันใหม่ในพาร์ทหน้าครับสำหรับวันนี้สวัสดีครับ